아침마다 울렸던 여왕의 특별한 알람. 엘리자베스 2세는 아침마다 아주 특별한 소리로 잠에서 깼습니다. 스마트폰 알람도 시계도 아닌 스코틀랜드 백파이프 연주였죠. 매일 아침 9시에 궁전 창가에서 15분 동안 울려 퍼지는 음악은 1843년 빅토리아 여왕 때부터 엘리자베스 여왕까지 이어졌습니다. 여왕은 같은 곡을 반복하는 것을 별로 좋아하지 않아 백파이프 연주자는 약 700곡을 암기해야 했는데, 연주자는 단순한 궁중악사가 아니라 여왕을 위해 헌신하는 개인 연주자였습니다. 그리고 여왕의 장례식 날 여왕을 위해 연주했던 백파이프는 마지막 곡을 연주하며 조용히 무대를 떠났습니다. 여왕의 시작을 열고 마지막을 닫은 건 바로 그 한 곡의 음악이었죠.